여러분 오늘은 피티 더 캣이라는 책을 시작해 볼 건데요. 너무나 유명한 시리즈고 너무 재밌어요. 고양이가 여러 가지 이제 일들을 겪으면서 일어난 일들을 우리한테 얘기해 주는 건데 오늘은 그 첫 번째 책으로 피티 더 캣인데 자 여기 어때요 제목이 The Case of Hiccup이라는 그 제목의 책인데 일단 우리 여기 나오는 단어 먼저 볼게요 여러분. 아까 히컵이라는 단어가 뭐냐면은 이 단어거든. 그래서 우리가 요거가 이렇게 힉이잖아, 힉. 그 다음에 여러분 그 먹는 컵 있지, 컵. 그래서 컵이랑 힉이라는 단어랑 컵이랑 합쳐져서 히컵 해서 딸꾹질하다 이제 그런 단어가 여기에 자주 등장을 해요. 그러니까 여러분 한번 기억을 해보고 그 다음에 동물이 하나 등장하는데 여기 있지. 얘가 우리 토드라고 하면 돼. 토드. 여기 D 발음이니까 OA가 좀 길게 얘기하면 되거든. 그래서 토드. 하면은 두꺼비란 그런 단어가 나오고 그다음 여기는 여러분 다 아는 것 같고 근데 여기 잠깐 여기 우리 연결하는 단어 조금 어려운 단어 있지 그 몇 개만 좀 보고 그냥 바로 책을 또 읽어볼게요 여러분. 자 여기서는 우리가 grumpy라는 단어가 조금 어려울 수 있어요 여러분. 자 얘도 grumpy, grump이잖아요 grum 그 다음에 py에서 grumpy라는 단어인데 이 우리가 투덜거리다 그런 뜻이에요 투덜거리다 여기 이렇게 연결하면 되겠지? 그 다음에 still은 뭐 나 여전히 배고파요. 많이 먹어도 여전히 배고파요. 뭐 여전히 기분 좋아요. 그럴 때 still이란 게 여전히 뭐 그런 단어가 여기 나온다는 거. 간단히 중요한 단어 체크했으니까 우리 책 보면 선생님 재밌게 또 읽어줄게. 자 그럼 여러분 이제 화면 보지 말고 책을 한번 보세요. 지금 피디덕해 책 이렇게 펴보고 얘는 첫 페이지가 4페이지라고 나오거든요. 그 4페이지 보면 돼요, 여러분. 같이 재밌게 읽어보자. 이 책 보면 돼요, 여러분. 자, 우리 가볼게요. 자, hiccup. Oh no, PD has the hiccups. 그러니까 여러분 딸꾹질 하면 약간 힘들잖아. 그래서 PD도 지금 딸꾹질이 있는데 oh no 한 거 보니까 그렇게 조금 힘든 상황이에요. 자, 그 다음 페이지 보게 되면은 hiccup. How do you stop the hiccups? 이랬지. 그러니까 how는 어떻게야? 어떻게 너가 stop을 멈추는 거잖아. 그러니까 이 딸꾹질을 멈출까라고 물어보고 있어요. 자, 그 다음 6페이지로 가게 되면은 그래서 PD asked Grumpy Toad. PD가 먼저 아까 우리 그럼피가 불평거리는 거였잖아. 그래서 불평거리는 토드한테 물어봤어. How do I stop my hiccups? How는 아까 어떻게, 그러니까 방법을 묻는 거야. 어떻게 내가 stop, 멈출 수 있을까? 나의 딸꾹질을? 이라고 물어봤어요. 그랬더니 7페이지 보면 토드가 이렇게 얘기해. I know. 안 돼. 다행히 안 돼. I know, says Grumpy Toad. Grumpy Toad가 얘기해요. You stand. stand는 일어서라는 거야. 일어서. 근데 어떻게 일어서? On one foot. one이라는 거 하나잖아. 그러니까 발 하나로 네가 서봐라고 얘기하고 있어요. 그런 방법을 이제 해보라고 하는데 그래서 PT가 8페이지 보면은 그렇게 했어. PT stands on one foot. 한 발로 이렇게 섰어요. 근데 어때? hiccup. 여전히 딸꾹질을 하는 거야. 그러니까 토드가 알려준 방법이 효과가 없나 봐. 그래서 9페이지 보면은 PD still, 아까 still이지, 여전히 has the hiccups. 아직도 딸꾹질을 하고 있어요. 그래서 PD가 이제 고민이 있는 거야. 그래서 PD ask Kelly. 이번엔 켈리한테 물어봤어. How do I stop my hiccups? 그래서 어떻게 내가 stop, 내 히컵을 멈춰야 돼? 라고 물어봤더니 I know, says Kelly. 켈리도 안다고 그러네? 얘는 you stand on one foot. 이건 아까 토드가 말해준 거잖아. 근데 and가 있어. 토드가 말해준 그 방법뿐만이 아니라 and, hop, up and down. 홉은 우리 뛰는 거잖아. 그 위아래로 한번 뛰어보라고 조언을 하고 있어요. 그래서 PD stands on one foot. He hops up and down. 위아래로 뛰어봤거든. 근데 13페이지에 보니까 hiccup. PD still has the hiccups. 여전히 딸꾹질을 계속하고 있어요. 어떡하나? 그래서 안 되겠다 싶어서 14페이지 보면은 PD asked Gus한테 가서 물어봤어. How do I stop my hiccups? 어떻게 내가 내 딸꾹질을 멈춰야 돼? 그랬더니 Gus도 I know. 내가 알아. 라고 얘기했어요. 그래서 Gus의 방법이 15페이지 나오지. 자, 여러분 이 문제 읽을 수 있지? You stand on one foot and hop up and down. 그 다음에 and sing a song. 노래까지 부르라고 거스가 조언을 했어. 그래서 16페이지에 보면은 이제 PD stands on one foot. 한 발로 섰고요. He hops up and down.
위아래로 뜨면서 Hey, sing a song. 거스의 조언대로 노래까지 부른 거야. 오늘은 여기까지예요. 퍼스트 파트이기 때문에. 그래서 요 정도 스토리를 갖고 우리가 이제 워크시트를 한번 풀어볼 거거든. 그래서 어떤 내용이 나오는지 여러분 지금 워크시트 보면 돼요. 자, 이제 화면 보면 되겠지. 자, 워크시트 피고 이제 화면을 우리가 보면 돼, 여러분. 자, 그래서 올라가 볼게. 자, 워크시트 다 준비했죠, 여러분? 자, 그 워크시트 어떤 단어가 나오고 조금 긴 문장이 어떻게 써게 되는지 선생님이 한번 볼 거야. 자, 여기에 조금 이제 어려운 단어가 나오는 게 보이죠? 자, 여기 이렇게 좀 옮겨보면은, 이렇게. 자, what problem? what인데 아는 거잖아, 그치? what은 뭐야? 무엇. 무엇이라는 거고. 한번 써볼까, 우리? what은 무엇? 자, what은 써볼게요. what은 우리가 무엇. 자, 무엇. 그 다음에 problem은 문제라는 뜻이야. 그러면 무엇하고 문제 연결하면 되겠지. 그러니까 무엇 문제, 그러니까 무슨 문제라고 좀 자랑스럽겠죠. 그러니까 무슨 문제를 does Petey have 가지다니까 어떤 문제를 Petey 갖고 있는지 여러분 ABCD에서 고르면 돼요. 괜찮죠, 여러분? 자, 그 다음에 우리가 뒤로 한번 가볼게요. 2번. 2번도 what이 또 나왔네. 자, what은 우리가 뭐들 하는 거지만 무엇이란 뜻이고, 그 다음에 tell은 뭐야? tell me. 그치, 나에게 말해줘. tell me, 그치? 그래서 말하다. 자, 여러분, 모르는 단어는 뜻을 밑에다 써야 돼요. 그 다음 stop 우리 너무 많이 했지. stop it. 멈추다. 자, 그래서 이 문장을 우리가 뜻을 알았으니까 한번 연결해 볼게. 자, what부터 가면 돼. 무엇을 grumpy toad가 tell, 말했을까요? PT한테. 자, to do, do가 하도록이니까 PT한테 하도록 뭐라고 얘기했을까? To stop his hiccups. 그의 딸꾹질을 멈추기 위해서 토드의 조언을 고르면 돼요, 여러분. 토드의 조언. 기억나지? 선생님이 기억나는데. 그거 여러분 2번 문제 해보면 되는 거고. 자, 3번 문제로 갈게요. 자, 3번 문제는 what이 또 나왔네. 자, 이제 what은 이제, 여러분 이제 바로바로 나오겠다. 무엇이라는 뜻이고요. 그러면 suggest가 좀 어려워. 이렇게 suggest 해서 얘가 제안하다. 제안이라는 거 우리 이렇게 하자. 이런 게 제안이지. 그런 뜻이에요. 그럼 어떻게 써야 되나 한번 보자. 자, 무엇을 거스가 제안을 했을까? PT한테 하도록 뭐 하기 위해서? To stop his hiccups. 그러니까 딸꾹질 멈추기 위해서 여러분 이번에 거스의 조언을 한번 찾아보라는 거야. 괜찮죠, 여러분? 자, 그럼 우리 내려가서 주관식 가볼게요. 주관식. 여기 complex sentence. 여기도 what 또 나오네. 자, what은 여러분 아는 거고 ask는 묻다라는 뜻이야. 그 앞에서부터 무엇을 PD가 ask, 물었을까? 그럼피 토드한테. 그럼피 토드한테 질문한 문장을 여러분 찾으면 돼. 완벽한 문장으로 쓰는 거 기억하고. 자, 그래서 2번 가볼게요. 2번도 뭐 what밖에 없네. 자, what은 아는 거니까 한번 연결해보자. 무엇을 켈리가 말했을까? tell PT한테 to do 하도록. 그러니까 켈리가 PT한테 하도록 조언한 내용 우리 문장으로 쓰는 게 2번 문제예요. 괜찮지? 오케이. 자, 그 다음에 우리 3번으로 갈게요. 자, 3번으로 가서 얘는 happen이라는 건 뭐냐면 얘도 계속 너무 많이 나와. 얘는 발생하다는 거, 일어나다. 어떤 일이 일어나다. 그 다음 when은 우리가 언제도 있지만 대부분은 뭐뭐 할 때라고 해석을 할 거야. 우리 이제부터 뭐뭐 할 때. 근데 hope는 여러분 기억나지? 뛰다. up and down은 뭐야? up은 위잖아. down은 아래. 그래서 위 아래. 그렇게 돼요. 그럼 연결해보자. 자, 일단 문장이 길지만 우리는 여기까지 보면 돼. what happened 할 수 있잖아요, 여러분. 그래서 what happened는 무슨 일이 일어났을까? when 뭐 했을 때, 피리가 hope, 뛰었을 때, 어떻게 뛰었을 때, 위아래로 뛰었을 때 어떤 일이 벌어졌는지 한번 여기 찾아서 쓰면 돼요. 괜찮죠, 여러분? 자, 오케이. 자, 우리 TF 타임, 여기 TF 타임으로 갈게요. 자, 여기서 우리 ask 또 나왔네요. 여러분, ask 기억나요, 아까? 그래, 묻다라는 뜻이고, 묻다. 그 다음에 그램비터도 how도 계속 나왔지. 얘가 방법이 어떻게. 모르는 거 쓰는 거야, 단어. 오케이? 그리고 얘는 싱어송이 뭐야? 노래하다. 자, 이렇게 두 개 먼저 볼게요, 여러분. 자, 그럼 앞에서부터 가면 돼. 피리 ask. 피리가 물었어. 누구에게? 그럼비 도도에게 뭐를 물었을까? How to stop. 야, 어떻게 멈춰야 돼? 뭐를? 그의 hiccup.
딸꾹질을 어떻게 멈춰야 되는지 물어봤다. True and false 해서 우리가 6페이지에 보면은 여러분들 답을 찾을 수 있어요. 그래서 TF는 우리가 여기 페이지까지 적어도 돼요, 여러분. 알겠지? 그 다음에 2번 볼게요, 여러분. 자, 켈리가 말했어. PT한테 뭐 하도록? To sing a song. 뭐 하도록 얘기했어요? 야, 노래를 해봐. 이렇게 얘기했다는 거야. 뭐 하기 위해서? To stop his hiccup. 자, 히컵을 멈추기 위해서 노래하라고 켈리가 조언을 했는지. 여러분, 답은 11페이지 보면 찾을 수 있어요. 괜찮지? 자, 그럼 3번 한번 볼게. 여러분, after는 우리 후에요, 전이에요? 그치, 후야. 뭐뭐 전에는 before였지. 그래서 얘도 후에야, 뭐뭐 후에. 자, 요것만 알면 우리가 얘도 여기까지 먼저 보면 돼. Peter stopped his hiccup. 여러분, 요거는 해석할 수 있지. PT는 그의 딸꾹질을 멈췄어요. 후에인데 뭐 후에? 호흡이라는 거 뛰는 거잖아. 뛴 후에. 위아래로 뛴 후에 피리의 딸꾹질을 멈췄다. 이게 맞는지 안 맞는지 우리가 13페이지에 보면 돼요. 괜찮죠, 여러분? 오케이. 자, 그 다음에 우리가 이렇게 내려가면 여기 순서 배열 있잖아. 순서 배열 선생님이 페이지를 알려줄 거야. 쓰면 돼요, 여러분. 4, 5, 6, 10 페이지 보고 어떤 것이 먼저 일어난 사건인지 A, B, C, D 중에 골라서 쓰면 돼요. 괜찮죠, 여러분? 여기도 페이지 넘버 쓰시고 그 다음에 WS까지 가면 돼. WS 어떤 문제가 있는지 궁금하네. 자, when Billy asked the character, 캐릭터도 계속 나오니까 우리 한번 알아보자. 캐릭터는 인물이야, 여기. 여기 인물이 등장했잖아. 피티도 등장하고, 켈리도 등장하고, 그 다음에 그 앞에 토드도 등장하고. 빌로우라는 B잖아, B. 로우에서 아래. 그러니까 아래 인물들이에요. 그 다음에 how는 여러분 아까 계속 했었고. what은 무엇이고, 그치? say는 말하다. 그래서 피리가 물어봤어. 아래 인물들에게 뭘 물어봤어? How to stop his hiccup? 야, 어떻게 히컵을 멈춰야 되라고 물어봤을 때 얘네가 뭐라고 조언했는지 우리가 한번 기억을 해서 아니면 페이지를 보고 완벽한 문장을 쓰는 게 중요해는 완벽한 문장을 쓸 거예요. 그래서 페이지 한번 여러분들 표시해보자. 7페이지 여기 7페이지 그 다음에 켈리의 조언은 11페이지 있어요. 11페이지 필기하고 있죠? 그 다음에 거스의 조언은 15페이지 이렇게 페이지 표시한 거 여러분 잘 기록을 해서 여러분 이제 자리에 돌아가서 워크시트를 갖고 선생님하고 아까 해석하고 공부한 내용을 기반으로 해서 책 읽으면 다시 한번 답을 찾아보면 돼요. 알겠죠, 여러분? 그래서 오늘은 그 PT 덕의 첫 번째 책에서 first part를 했어요. 우리 다음 시간에는 두 번째 끝까지 한번 읽어볼 거거든. 그래서 우리 다음 시간에 봐요, 여러분. 여기까지 할게요.